హరే కృష్ణ. కృష్ణావతారంలో తల్లి యశోద ఎన్నో లీలలు చూసిందంట. కృష్ణుడు ఎన్నో లీలలు చేశాడు బృందావనంలో, మథురలో, ద్వారకలో. కానీ తల్లికి ఒక కోరిక మిగిలిపోయింది. అయ్యో! వైభవంగా కళ్యాణం చూడలేదే. ఆ కోరిక తీర్చడానికి స్వామివారు ఈ యొక్క కలియుగం తిరుమల క్షేత్రంలో ఎంతో వైభవం కళ్యాణం చేసుకున్నారు. ఆ యశోదమ్మే బకులాదేవిగా వచ్చి ఈ కళ్యాణాన్నంతా గూడా ఆనందంగా వీక్షించిందంట. అలాంటి వైభవమైన కళ్యాణం మన సైబరాబాద్ ఇస్కాన్‌లో వైభవంగా 26వ తారీఖు సోమవారం సాయంకాలము అన్నమాచార కీర్తనల మధ్య, నామ సంకీర్తనల మధ్య వైభవం కళ్యాణం జరుగుతుంది. మీరందరూ గూడా రండి. వచ్చి ఎన్నో స్వామివారి కళ్యాణంలో ఎన్నో ఐటెమ్స్ ఉన్నాయంట. ఇక్కడ గూడా అన్ని ఐటెమ్స్ మీకు దొరుకుతాయి. కళ్యాణం వీక్షించొచ్చు. స్వామివారి ప్రసాదం గూడా స్వీకరించొచ్చు. హరే కృష్ణ.